জানাইয়া কিতা লাগে? আল্লাহ শুকরিয়া জানাই আমার ফুয়া। কিতা রে পুত, না জানাইয়া আখতা করি আইলে কিতা লাগে? তুই ঠিক আছস নি? ওই আম্মা, আমার শরীর ভালা নি? শরীর ভালা আছে। তোমার শরীর ভালা আছে নি? ইয়াল্লা, আমার ফুয়া আইছে, আমি এখন পুরা ভালা একবারে। আলহামদুলিল্লাহ। তুমি দেখি আখতা দৌড়িয়া আইলা, কোনো সমস্যা নি? কোনো সমস্যা নাই, সমস্যা অইতো না। বাড়িত আইতাম না? হ্যাঁ। কিতা বে সিয়াম, তুই দেখি উবাই থাকলে, কিছু দেখি মাতস না। না ভাই, আপনে তো না জানাইয়া আইছইন। জানাইয়া আইলে তো কিছু জিনিসপত্র আনাইলাম অনে। দূর ফাটো। বাংলাদেশো অখন সকলতা কিনতে মিলে, তোর যেতা যেতা লাগে না নি, আমারে কইস, আমি লইয়া দিমু নে, সমস্যা নাই। ভাইসাব, আমার নেকলেস আনছো নি? পাইবায় নে, সকল সকলতা পাইবায়। কিন্তু বিদেশিটা দরকার, বাংলাদেশি আমার পছন্দ না। ঘরো গিয়া যেখানে দিব, আগে আমার ফুয়া ঘরো যাউক রে, একটু রেস্ট লউক, কই থাকি আইছে। আনছি, পাইবায় তো। তুমরা ইতা কিতা লাগাইছো, হে? আমার ফুয়া আইছে অত দূর থাকিয়া, ঘরো যাউক, বউক, কিছু খাউক, তুমরা লাগাই দিলায়, কার লাগি কিতা আনছে আর না আনছে, ইতা এখন জিকাইবার সময়? ঘরো গেলে জিকানি দিত না? কিতা রে বাবা, আগে ঘরো আয়। ভাই, আমার মোবাইল আনছো তো? উল্টা পাল্টা মাতলে কিন্তু আমি মানতাম না। ইয়াল্লা রে সিয়াম, কইলাম তো আনছি, পাইবে, টেনশন করিস না। ভাইসাব, তোমার বিদেশি লেদার কই? ওই তো তোমার লেদার কই? লেদার দেখি না, লেদার আনছো না? লেদার কিতা সিএনজি লইয়া গেল কিনা কিতা? সিএনজি থাকি নামাইছইন না? লেদার আছে, তুমরা টেনশন করিও না, লেদার রইছে এয়ারপোর্ট। এক সপ্তাহ বাদে গিয়া আমি কাস্টম থাকি ছুটাইয়া আনমু। তে তো অইছে, এক সপ্তাহ বাদে তো আনা যাইবো, এমন তো না কেউ নিবোগি। আমার ফুয়ারে আগে ঘরো যাইতে দেও, ঘরো আট রে বাবা। এ সিয়াম, অগুন লইয়া আমার ফুয়ারে নেওয়া লাগবো। না, আমি আইলাম। না, আমার ফুয়ারে পেরেশানি করি মারতে। আইছে যে শুকরিয়া। দেখো বা সোনা, কারে যে কিতা কইতায়। গদার বাচ্চা গদা। হে বেইল বাজিয়া আছে 11টা, এখন পর্যন্ত রইছে আমার ঘুমো। এ মাসুম, মাসুম, মানষে দোকানদারি করিয়া 6-7 হাজার টেকা তারা তোমার কাছে ব্যবসা করে, আর আমার কিতা আব্বা, ঘুমাইবার দিতায় না নি? সারাদিন আছো খালি খেটখেটানি। আমি কিতা সাধে খেটখেটাইরাম নি? সাধে খেটখেটাই, এ কান্দা গজার, কান্দা গজার, মনে করো, কোনো ফিঞ্জা আনি বাইলিতাম। কারবারি করে কারবারি। দোকানো ব্যবসা তো, এবার ব্যবসা তো সাঙ্গ তুললিবা। তুমি 11টা রাইত আইলাম কয়টার সময় দোকান লাগাইয়া? রাইত আইলাম 1টার সময় দোকান। একলা ঘুরে আর কত করতাম? 1টার সময় 3 ঘন্টা ঘুমাইলে ঘুম পুরি যায়। তুই জোয়ান ফুয়া বেটা, কয়টা হন্ত তুই ঘুমাইতে? নবাবর ঘরো নবাব, তোমার বাপাইন্তে একবার দোকানদারি করিয়া 8-9 হাজার টেকা ব্যবসা করিয়া আল্লাহ, তুমি আবার ঘুমো। আমার ব্যবসা তো সাঙ্গ দিলাইবা রে বাবা, তুমি ঘুমাইয়া। কিতা কও আব্বা, ব্যবসা সাঙ্গ উঠি গেছে। তে মই আনো, নামানি লাগবো। দূর টালর ঘরর টাল, ও টাল, তোমার বাপে যে দোকান এখান দিছে, ইখানকে খুলতায় কোন সময় দোকানর তালা, আর ব্যবসা করতায় কোন সময়? আমারে মারো কেনে বা? তোমার দোকান তুমি গিয়া খুলো। আমার দোকান আমি গিয়া খুলো। আর তুমি কার হোটেলো ভাত খাইরায় বাবাজি? ও বা, আমি তো বাপর হোটেলো খাইরাম। অত টেকা রুজি করিয়া খাইতো কে? আমরার কিতা খাওরা আছইন নি? আর বাড়িত নু চুর ডাকাইত আইবো। কিতা কইলে? খাইতো কে? এই, আমরা খাইতে কিতা টেকা পয়সা লাগে না নি? আর অত টেকা রুজি করিয়া খাইতো কে, ইখানর মানে কিতা? অখন তো আমারে একটু বুঝাইয়া কও চাই। ইতা বুঝো না রে আব্বা, কতদিন কইরাম খাওরা বাড়াও, খাওরা বাড়াও। খাওরা বাড়াইতাম? খাওরা কিলা বাড়াইন রে? তখন আব্বারে একটু বুঝাইয়া কও, কইবায় নি? ও বাবা রে, তুমারে কইরাম, তুমি এখান বিয়া করো, আর নাইলে আমারে এখান বিয়া করো। তুমি তো ইতা কুন্তা হুনো না রে বাবা। কিতা কইলে? আমি বিয়া করতাম, নাইলে তোরে বিয়া করাইতাম, নায় নি? হারামজাদার ফুয়া কয় কিতা রে, বিয়ার সাধ তুমার একবারে মিটাইলিমু বাবায়, বুঝছো নি? ও আব্বা, তুমি তো দুনিয়ার হাওয়া বাতাস বুঝো না নি বা, আর আমার বিয়ার বয়স অইছে না নি বা। আমি তো আরো কই মনে কই কুন্তাউ আমার টালর ঘরর টালে বুঝে না, অখন দেখা যায় দুনিয়ার সবতাউ বুঝে। এই, তুই দোকানো যাইতে না কিতা? না দিতাম দুইটা বাড়ি। এই, ও ভাই। কিতা কইলে আমি দোকানো যাইতাম, তাইলে দোকানো তো যাইরাম। দোকানো তো যাইরা গেছি, দোকানো চাবি লইয়া যাই। ও, চাবি তো ঘরো। চাবি ঘরো, চাবি কে লইয়া গেছে? আর স্যান্ডেল কই? স্যান্ডেল তো ইয়া যাইতাম। এক বিপদো আমারে ফালাইছইন, বুঝছো নি? কিতা যে কইতাম, মালাখানার ঘরো মালাখানার, বুঝছো নি? হেঙ্গা করলিতো। হেঙ্গা করলিতো তো সবতা ঠিকঠাক। এ যাইরাম গিয়া। ও যা, যা। এ রে বা, যা, পাল্লাত বুঝছো নি, হিসাব করি বুঝছো নি, মাল মাইনষরে মাপিয়া দিও। তা থাকিও না দুনিয়াত, ও বুঝবো, ও বুঝবো, কারবারি করো, কারবারি। তুমি আবার হেঙ্গা করিলিতায়, দুনিয়ার কুন্তা বুঝো না, অখন দেখা যায় হকলতা বুঝো, বাপরে, বাপরে। কিতা রো বিদেশির ভাই, অনো উবা রে, অনো উবা। ও বেটা, ও ভাই। কিতা? বালা আছো নি? কিতা খবর? বালা আছি, আর খবর কিতার? না, কইরাম আকি চাচায়, তুমার ভাই বুলন বিদেশি এইন দেশো আইছইন। ভাই দেশো আইছইন, কেনে কুনু দরকার উরকার নি? না রে, চাচা কইরাম আকি। তুই নু কইলে চাচা টাইম তোর ভাই আইবার সময় দেশো মোবাইল আনবা। কি জাত মোবাইল আনছো? অগুতা দেখাছ তোরে। মোবাইল তো আনছইন বা, আত লাগছে না, লাকিজ রইছে তো কাস্টমো। ও বেটা বাতিজা, চাচায় তো জীবনে হুনলাম না রে পুত, বিদেশি বাড়িত আইলে মাল থইয়া আইতে কাস্টমো। ইতা তো দেখরাম সব বাটপারি। বাটপারি? কারে তুমি কিতা কইরায়? ভাইসাবে হুনলে নু নাক মুখ জাগাত থাকতো নায়। ভাতিজা, কিতা কইলায়? তুমার ভাইয়ে হুনলে আমার নাক মুখ জাগাত থাকতো নায়। এ ভাতিজা, আমি রজব আলী বে, আমি রজব আলী, কত মানষর নাক মুখ চাচায় ফাটাইছি রে। তুমি যে কিতা নানি, ইখান আমার ভালা করি জানা আছে। আর তুমি আমারে বেশি মাতাইও তাইও না রে বা, আমার এমনেও মেজাজ গরম। যা রে বেটা, তুই দেখাইরে তোর মিজাজ গরম। আমার সময় ভালা না, নাইলে আমিও দেখাইলাম অনে আমার মিজাজ কিজাত গরম। আচ্ছা, যা ইতা মাত বাদ দে, ও তোর মোবাইলটা দেখা চাচারে। আমার মোবাইল তো রইছে কাস্টমো। ও, তোর ভাইর মানে লেদার রইছে কাস্টমো। তুমারে ইখান তো আগেও কইলাম। বুঝছি রে বাবা, অখন আমার অখান তা কও চাইন যে ই কাস্টম থাকি মাল তুমার ভাই বারইয়া কুন দিন আইবো লেদার? লেদার কুন দিন আইবো কাস্টম থাকি, ইখান আমি কিতা কইতাম? ইখান তো তুমি ভাইরে জিকা করতায়। আর তুমি ইতা খবর লইয়া কিতা করতায় বা? ভাতিজা, রাগ কইরো না রে পুত, বুঝছো নি? মিজাজ গরম করিয়া কুনু লাভ নাই। চাচায় কইরাম কি অখান, তুমার ভাইরে কইলাম আমার লাগি একটা টর্চ লাইট আনতা। আনছইন নি রে পুত, অখানতা তুমি জানো নি? অখান কও চাচারে। ওই বা, লাইট তো একটা আনছিলা, তুমারে না পাইয়া নানি, রইস বেটারে দিলাইছইন। ও কিতা কছ বেটা ভাতিজা? চাচা তার রোজানা আনছি, তুমরা বাইর দিতা। গিয়া কুনু ফায়দা অইতো নায়। হকলে হকলতা বাটিয়া লইয়া গেছইন গিয়া। হকলে ভালা থাকো। ও ভাতিজা, এরে হুনি যা, এই! দেখরায় নি এক অবস্থা। ফুয়ারে দেশো থাকিয়া আমি ওইটা কইলাম, বা চাচারে একটা টর্চ লাইট দি। ফুয়ায় কইলো দিব নে। বিদেশ যাবার বাদে ও ফুয়ারে আমি টেলিফোন করি কইলাম। অখন কয় রইস ভাই বুলে নিছে গি। আমার লগে পুরা বাটপারি পয়েন্টে লাগাই দিছে। বিদেশ ভাই। কিতা অইছে? কিতা ব্যাপার? বড় টেনশন টেনশন লাগে। টেনশন নায়। কিতা খবর? তুমার কাম কাজ আটকাইছো নি? কিতা কইতাম গো সোনা, তুমার মা বইনে তো কিচ্ছু কাম করইন না, তুমার বইনিগিও কিচ্ছু করে না, আর আম্মা তো আর নাইও। সারা কাম কাজ আমার করা লাগে, কিচ্ছু ছয় না। বাবা, তুমি বুঝো না, তুমি তো বুঝতায়, আম্মা বেমারি মানুষ, অসুস্থ মানুষ, তাইন অখন কাম কাজ করার সময় নি, কও চাই। আর নাসিমা তো ছোট মানুষ, তাই কাম কাজ করবো কিলা? একটাতা মানাইয়া নেও, বুঝছো নি? একটাতা বুঝো। বুঝি করি তো কিচ্ছু মাতি না। আচ্ছা, ইতা বাদ দেও, তুমি বাড়ি যাইতায় কোন দিন? ই কিতা কও? আমরা কিতা হোটেলো থাকি না কিতা? ইতা কিতা মাত মাতো তুমি? তুমি পাতলামি বাদ দেও। আমরা বাড়ি যাইতায় কোন দিন অখান কও। আম্মায় ফোন দিছলা, কইছইন তুমি কোন দিন আমরা বাড়ি যাইবায় জানাইতা। ও, তুমরা বাড়ির কথা কইরায়, তে তো বুঝাইয়া কইতায়। আচ্ছা, যাইমুনে। আইছি কয়টা দিন যাউক, আগে শান্তি অই, তার বাদে যাইমুনে। ওই, ওই, ভালা কথা মনো করছো। আমার আব্বা আম্মার লাগি ইতা কিচ্ছু আনছো নি তুমি? ইয়ে মানে? ইয়ে মানে কিতা? তুমি মানি মানি কররায় কিতার লাগি? জানি তো, সবর সপ্তাহ আইলে আমার আব্বা আম্মার লাগি কিচ্ছু আইতো নায়। আমি তো আসমান থাকি আইয়া পড়ছি, তুমি তো আমারে আসমান থাকি পাইছো। আল্লাহ মাবুদ, আমারে মাততে দেও। আমি তো কইছি নি কুনু সময় আনছি না? আনছি, খালি লেদারটা আইতে দেও। সকলতাউ পাইবায়, সকলর সকলতা পাইবায়। ওই, ওই, আমার পাইলে অইছে। আচ্ছা, তুমি লেদার কোন দিন গিয়া আনতায়? না মানে, লেদার নানি আইলে কাস্টম থাকি তারা আমারে ফোন দিবো। ফোন দিয়া কইবো আমি গিয়া আনতাম। এরে, তুমি হাছা কথা কও, আমার লাগি কিতা কিতা আনছো? আল্লাহ, লেদারটা আইতে দেও, আওয়ার বাদে তুমার আতে খুলবায়। তুমার যেতা যেতা নানি কইছো সকলতাউ পাইবায়। যদি গো সোনা যেতা যেতা কইছি না পাই, তাইলে দেখবায় আমি কিয়ামত ঘটাইমু। 3টা বছরে দেশো আইছি। অখন তুমি অত লইয়া মাইর করতায় নি? ভাত উত রানছো নি, ভাত উত রানলে খানি দেও, পেটো ভুক লাগছে। আচ্ছা, তুমি রেস্ট নেও। রেস্ট নিতাম মানে রান্দা বাড়া অইছে না? রান্দা বাড়া তো করছি। তে তো ভাত লইতে খাই দিতাম। তুমার লাগিও তো রানছি, তুমি তো খাইবায়, তুমি খাইতায় করি তো রানছি আমি অত কষ্ট করিয়া। তে লইলাও গিয়া, যাও। যাও তে। না কিচ্ছু কইতায়? না, বও। ভাত লইয়া ডাক দিও। কিতা বার কোনে বারইতা? আর কিলা বারইতা, বারইয়া কার কান্দাত যাইতা? গাঁওয়ে এগু নাই। আমার লগর কেউ নাই। কেউ গেছইন গি বিদেশ, আর কেউ মরি গেছে। বার তনে বারইয়া কিতা করতা? আমি একলা আছি ঠিকাদারি কররাম। গাঁওত একলা ঠিকাদারি কররাম। আমি একলা, আমি একলা আছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা ইমন বেটা। কুনদিন আইলে রে? দেশো কুনদিন আইছো বেটা? চাচা, আমি গতকালকে আইছি। আপনার শরীরখান ভালা আছে নি, চাচা? আলহামদুলিল্লাহ, আছি রে পুত, ভালা আছি রে। ও বেটা, সই সালামত আইছইন রে পুত? জি চাচা। কুনু অসুবিধা অইছে? জি না, কুনু। আপনার শরীর ভালা আছে তো? ওই, ওই রে। ভাই, ইগুর কিতা খবর? ও বেটা, তোমার ভাইগুর খবর বালা আছে রে। টাউনো তো থাকে, টাউনো অনো পড়ালেখা করে, বুঝছো? হ্যাঁ। ও ফুত, অউ যে কইলায় রে ফুত, আমি বালা আছি। বালা থাকতামটা কিলাখান রে ফুত, কও চাই। কেনে চাচা, কিতা অইছে? কুনু সমস্যা নি? না, না, না রে ফুত, সমস্যা নাই, আবার কিন্তু বিরাট সমস্যা। অউ একলা একলা চাচা ভাই মাতি মাতি আইরা, যে ঘর তনে যে বারইতায়, বারইয়া যে একবার যাইতায়, লগর কেউ নাই রে। কেউ বিদেশ, আর কেউ আল্লার মাল আল্লায় নিছইন। অউ দেখো রে ফুত, তুমার বাপর লগে, তুমার বাপর লগে রে বা, চাচার কত বালা সম্পর্ক আছলো, গুড, গুড সম্পর্ক আছলো রে। জি চাচা, ইতা তো ছোটবেলা দেখছি। ও, কিন্তু তুমার বাপরে আল্লার মাল আল্লায় নিলাগি, বুঝছো? আমি একলা একলা। আগে দেখো, ঘর তনে বারইলে ফোন দিয়া বারইছি। মিয়া ভাই বারইছিলা নি আপনে? জি, জি। বারই গেছইন। বুঝছি চাচা। এখানো এক লগে বিচার আচারো গেছি রে ফুত। জি অয় চাচা, দোয়া করি চাচা, আল্লায় আপনার হায়াত দিতা, সহি সালামতে থাকতা। ওই রে ফুত, দোয়া করতায়। তে চাচা, অখন কই রওনা অইছইন? বাজারো রে ফুত। ওটা তুমি মনে হয় জানো না। চাচায় নু বাজারো দোকান একটা খুলছি। কই সময়ও কাটবো নে, কুনু মানুষর লগে গপসপ করলা, মানুষ আইলা, আর ব্যবসাও অইলো। বুঝছো না নি? ও, বালা করছইন চাচা, আমি তো আসলেও জানি না। আর ব্যবসা করা সুন্নত চাচা, ইখান ঠিক আছে, খুব বালা করছইন। তে ব্যবসা চলের নি বালা? ওই রে ফুত, ওই, আলহামদুলিল্লাহ, খারাপ নায় রে ফুত। সুন্নত কইছো তুমি, ইখান ঠিক আছে। চাচার চিন্তাধারা অইলো ইবায়দি ব্যবসাও করিলিলাম। জি। ইবায়দি রে ফুত বাড়িত কও চাইন সময় কত কাটাইতে। বাড়িত বালা লাগে নি রে ফুত? হ্যাঁ, জি, বাড়িত আমরার লাখান মুরব্বি অকল বওয়া মানে আন্তাজি গাছর লগে, মাছর লগে, ওটার লগে মাতার গেছা দিন ফেরফেরি করা। জি, জি, জি। আর শরীরও চাচি বিরক্ত অই যায়। ও আচ্ছা, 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 বুঝছি। ও আল্লাহ জানে। মানে ব্যবসা বালা তো না নি চাচা, ব্যবসা বালা চলের? ও, আলহামদুলিল্লাহ, চলের রে ফুত, একবারে খারাপ নায়। কিছু কিছু মানুষের দোকান খুলিয়া তো আবার লাগাই দিন, ব্যবসা অয় না। জি। চাচার চলের রে ফুত, তুমরা তানোর দুয়ায়। জি, আচ্ছা, আচ্ছা। ওটা, তুইও কিতা, কতদিনর লাগি আইছো রে ফুত দেশো? চাচা, দেখি আইছি, থাকমু কিছুদিন। ও বাবা, কিছুদিন থাকতায় কেনে রে বাবা? আইছো ইবার না ইবার লং টাইম থাকিয়া যাও। ও ফুত, ইবার রওয়ানা অইছো কই? কই যাইতায়? ইয়ে চাচা, আসলে আমি আপনার বাড়ির উদ্দেশ্যেউ রওয়ানা অইছি, আপনার লগে থুড়া দরকার আছিল। আমার লগে? জি, চাচার চাচা। লগে দরকার নি রে ফুত? জরুরি কিছু মাত আছিল চাচা। ও বেটা, তে তার বাড়ির কান্দাত আইও, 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 চাচা বাদে যা ঘরো বইয়া মাতমু নে। জি না চাচা, আমি অখন বাড়িত যাইরাম না, আপনে নু দোকানো যাইতা, আপনে দোকানো যাউকা গি, সময় করি একবার আইমু নে। ও বাবা, দোকানো যাইতাম তো, কিন্তু 1 ঘন্টা বাদে গিয়া খুলমু, পরার দোকান নি বেটা, ইটা নিজর দোকান আছে। না চাচা, ঠিক আছে। জরুরি দরকার যদি অইয়া থাকে, কইলাও রে ফুত। জরুরি দরকার চাচা, কিছু লম্বা মাত আছে, রাস্তাত কাম নাই মাতার, আমি সন্ধ্যা বাদে একবার আইমু নে আপনার বাড়িত। ও হো, বুঝছি। সন্ধ্যা বাদে আইলে পাইমু না নি? সন্ধ্যা বাদে আইলে পাইবায়, পাইবায়, অসুবিধা নাই। দোকান লাগাইন কোন সময়? দোকান তো লাগাইলে এশার নমাজর আগে চাচায় লাগাইলে। এশার নমাজ। ওই। তে এশার নমাজ পড়িয়া পাইমু না নি আইয়া? পাইবায় রে ফুত ওটা। আগুর লাখান চাচায় চউখে অনে দেখি না। আইজ্জা বাদে নানি, হকল মানুষরে টার করতাম পারি। বুঝছো? আচ্ছা চাচা, সমস্যা নাই, আমি তো আইয়া ইয়ে করমু নে। ওই অখনো চিন্তা কররাম টর্চ লাইট একটা যদি, বালা একটা টর্চ লাইট অইলে নানি, তে মানুষ চিনা যায়। টর্চ লাইট একটা দেখি চিন্তাধারা কররাম, বাইর তনে আনাইতা। বুঝছো? ওটা, চাচা এক কথা জিকাইতাম, জিকাইতাম। জি। ও তুমার তো বিদেশর নম্বরও নাই চাচার গেছে। তুমার তো বইন এগু নাই নি? জি অয়, জি অয়, নাসিমা, জি অয়। ইগু কিতা বিয়া শাদি দিলাইছো? জি না চাচা, এখনো বিয়া শাদি দিছি না। ইবার আইছি, দেখি চিন্তাধারা কররাম, ইবার বিয়া শাদি দিয়া যাইমু। বিয়া শাদি দেওয়ার চিন্তাধারা কররায়? হ্যাঁ, জি অয়। বালা, বালা। ইটা বালা, বিয়া শাদি। সুমনর কিতা অবস্থা তে? লেখাপড়া করের? ওই, ওই, আমিও ওটা চিন্তাধারা কররাম রে বা, ফুত রে বা, উতারে লেখাপড়া কিতা করতাম, বাদ দেওয়াইয়া বিয়া শাদির চিন্তাধারা নি। জি না চাচা, এ কিতাত পড়ে, ভার্সিটিত নি? ওই, ওই, ভার্সিটিত পড়ে। কোন কিতা কইলো বা, তার ক্লাসর নাম কিতা রে, চাচারে অকলতা পাই না। না, নম্বর নগি না তার, জিকাইলিবায় না? না, জিকার করমু নে, ঠিক আছে। আচ্ছা, ওটা, তে আইও, আইও তুমি, এশার নামাজ পড়ে আইও। জি আচ্ছা চাচা। চাচা, যে বইয়া চা ওটা খাইমু নে। আচ্ছা চাচা। তুমার চাচির আগে যে চা জাল দিতা নানি, তেজপাতা দিতা, এখন মনে ফুত। বুঝছি চাচা। বুঝছো নি, যে মজার চা জাল। তে যাইগি রে চাচা। যাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, ইমন বেটা। জি চাচা। এক কথা তুমারে না কইয়া চাচায় পাররাম না, তুমারে তো চাচায় সকলতা শরমাই না। জি, কউক্কা চাই। তুমার ভাই ওগুর কথা যে জিকাইলায়। জি। টাউনো যে কইলায় পড়ালেখা করে। দুয়াই আল্লার রে, পড়ালেখা করে না। পড়ালেখা করে না? খালি চক্কর দে বেটা, বাউলা চক্কর দে টাউনো। বুঝছো? অখন চাচায় চিন্তাধারা করছি রে। তুমার তো বইন ওগুরে অইও বিয়া দিতা। জি। আমার ফুয়া আর তুমার বইন ওগুরে কিন্তু মানাইবো বালা। ওই যে ওগুরে বিয়া শাদি করাইতাম রে ফুত। তার বারা খানো আমরা খেশি করলাম না, গরো ফালা গরো লাগাই দিলাম, তুমার যদি মত থাকে। আচ্ছা চাচা, দিতা সন্ধ্যা বাদে আইলে একবারে মাতমু নে চাচা। যে অইবো, একবারে দিও মাত মাতিলিলাম। জি, আচ্ছা, তুমার চাচা। দরকার ওটা মাতিলে আরো বিয়ার মাত মাতিলিলাম। জি, আচ্ছা, চাচা, যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গেছে, এয়ারপোর্টো তো দিন থাকি লেদার আটকাইয়া রাখছে। ও। আচ্ছা দেখি, আউক আমার ফুয়া, আমার ফুয়া আইলে তো আমি জিকাইতাম পারমু। কিন্তু আর কেউ নিত না। এয়ারপোর্ট যখন আছে এমনেও আইব। তোমরা অত পেরেশানি কররায় কিতা লাগি, কও চাই? আমার ফুয়া যখন বাড়িত আইছে, আর লেদার যখন আনছে, জিনিসপত্র তো এমনেও পাইবায়। লেদার আইবো পাইমু, কোন দিন আইতো এয়ারপোর্ট থাকি লেদার? তোমরা অত পাগল অইছো কিতা লাগি? আউক আমার ফুয়া বাড়িত, আমি জিকাইমু নে। হ্যাঁ? ও কতদিন আশা করছি নেকলেস কিনতাম। হ্যাঁ। ও ভাবি, আমি রজব আলী। ও, আচ্ছা, তো দরজা খুলা আছে, আইউক্কা ভিতরে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বউক্কা। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাবি? জি, আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছইন নি? আর কিলা থাকতাম গো ভাবি, ভালা কও চাই। আর ভালা থাকতে দিল নি তুমার ফুয়ায়? তুমার ফুয়া কুথা? ভাইসাব তো বাড়িত না চাচা, ভাইসাবর লগে কুনু দরকার নি? তান আর কিতা দরকার? আইছইন তো ফায়দা লুটাত। কিতা ফায়দা লুটতাম রে গো মাই? কত কষ্ট করি চাচায় লম্বারটা ভাতিজা ফুয়ার মিলাইলাম। মিলাইয়া কইলাম, "ও বেটা ভাতিজা, আইবার সময় চাচার লাগি একটা টর্চ লাইট আনি।" ফুয়া কইলো আনবো। আনতে তো ফুয়া, বুঝছো নি ভাবি, আইনা কিতা করছে জানো নি? অউ রইস মিয়ারে দিলাইলো মোবাইলটা, টর্চ লাইটটা। না, না ভাইসাব, ইতা কিতা কয়? আমার ফুয়া যে আইছে দেশো, কিচ্ছু আনছে না, কইছে লেদার এখনো এয়ারপোর্ট রইছে। আপনে ভুল বুঝরা। তুমার ছোট ফুয়ায় নু কইলো লাইট আনছে আমার লাগি। আইনা দিলাইছে রইস মিয়ারে। ইখান কিতা তুমার ছোট ফুয়ায় মিছা মাতলো নি ভাবি, কও চাই। ও চাচা, মিছা না বা, তুমার লগে ভাইসাবে ফাতলামি করছইন, তুমার লাইট আনলে পাইবায়। ভাইসাব, আমার ফুয়ায় যদি আনিয়া থাকে লাইট, অবশ্যই পাইবা। কিলা পাইবা তাইন লাইট? আমার আব্বার লাইট নাই, আমার আব্বা লাইটর লাগি মসজিদো যাইতা পারইন না। ই লাইট একটা আমার আব্বারে দেওয়া অইবো, একটা আমার আব্বারে দিবো। আমিউ তো রে গো মাই, অউ মসজিদ কান্দা যাইবার লাগি ফুয়ারে কইছি একটা লাইট আমার লাগি আনতো। তুমার বাপরে লাইট দিতায়, বেটারে কইও দিলাইবা না আরেকটা লইয়া তুমার বাপরে। রজব আলী ভাই, তুমি টর্চ লাইট লইয়া মসজিদো নামাজ পড়াত যাইতায়, না মাইনষর ফুরকিত মাছ মারাত যাইতায়? ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাবি, ফুয়ার বউর সামনে আমার ই শরম কান্দা দিও না। ইতায় রে, আমি বউ আগে বাদ দিলাইছি, বুঝছো নি? অউ মসজিদ কান্দাত যাইবার লাগি ফুয়ারে কইছি অত মিনত করি, একটা টর্চ লাইট আমার লাগি আনতো, আর কুনতা নায়। ও চাচা, আমরা সবটা জানি। ও কিতা জানো রে? চাচায় কইছি লাইট একটা, আর কুনতা নায়। আচ্ছা ভাইসাব, সমস্যা নাই, আমার ফুয়া আউক, যদি আইয়া থাকে লাইট, লেদার রইছে এয়ারপোর্ট, বুঝছি। আপনে পাইবা। আচ্ছা, আচ্ছা। বুঝছইন নি? ভাই নিজে আপনার তুলে দিয়ে আইবা। আচ্ছা গো মাই, ও মাই, চাচা যাইতাম গি আছলাম, চাও খাওয়াইবা নি তুমার মায়? চাচা, চা তো খাওয়াইতাম আপনারে, ঘরো তো আমরার চিনি নাই। ও, চাচা। ও মাই, অসুবিধা নাই, চিনি ছাড়াও চাচায় চা খাইলিমু, বুঝছো নি? একটু দুধ বাড়াইয়া দিও, চাচার তো আবার ডায়াবেটিক্স রে। বউক্কা চাচা, চা আনিয়া দিয়ার। চাচা, মাই? আজকে তো ঘরো চা পাতাও নাই। চা পাতাও নাই? আজকে যাউক্কা গি, আরো দিন আপনারে চা রান্ধিয়া খাওয়াইমু। ও রে মাই, ভাতিজা ফুয়ার বাড়িত দাবি করি আইলাম বিদেশি ফুয়া। কই একটু চা নাস্তা করিয়া যাইমুনে। অখন কইরা চিনিও নাই। তে কইরা চা পাতাও নাই। ও ভাবি, কিতা? নাসিমা, পানি এক গ্লাস নিও। ভাইসাব, আজকে পানি এক গ্লাস খাইলাউক্কা। ও ভাবি, পানি খাইতাম না গো বইন। তে আর যাই গি, ভাতিজা আইলে কইও আমার, আমি আইলাম। আচ্ছা, জি, জি। টর্চ লাইটটা আমার মনো করিয়া দিবা। আনলে অবশ্যই আচ্ছা, আইবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খেয়াল করি যাইবা। ও বৌমা, খাইলো সে চা পাতা, চিনি, দুধ, সব তথ্য আনলো। তুমি তো এনে আমার লাগি, তার লাগি। আম্মা, ই বেটারে আমি দুই চোখে দেখতাম পারি না, তার লাগি চা ওয়া কিচ্ছু দিছি না। ইতা পারে না গো মাই, ময় মুরব্বি আইলে রাগ গুসা রাখইন না। তারারে খাওয়াইয়া দিতায় তো দোয়া, বুঝছো নি? ইতা কুনু সময় করিও না। আম্মা, ও আম্মা, কই গো ভাই, এটা একটু দা। কিতা বেটা, কিতা অইছে? পাগল অই গেছে, কও। নাসিমও দেখি আইছে। আম্মা, আসলে একটা কথা কইতাম আছলাম। এটা কও। মানে খুশির খবর কইলাও জলদি, আম্মা আইছইন যখন। খুশির খবর? ভাইসাব এয়ারপোর্ট থাকি লেদার আইছে নি? আগে হুনি, করে বাবা। লেদার আইছে না, লেদার আইলে তো কইমু। আম্মা, নাসিমার লাগি একটা বিয়ার মাত আইছে। ইখান তো ভালা কথা বেটা, খুশির খবর। কার ফুয়া, কার কিতা? আম্মা, অউ যে আমরার গাঁওর ছোট মিয়া চাচা আছইন না নি? অয়। আব্বার লগে চলতা। অয়। অউ তানর ফুয়া। তাইলে তো মাশাআল্লাহ ভালা। ফুয়াও তো ভালা। অয় আম্মা, এ তো টাউনো থাকিয়া লেখাপড়া করে। মানে আম্মা, মানুষও ভালা আছে, আমি হুনছি। ইয়ে মানে আর কওয়া লাগতো না, তুমার পছন্দ অইছে, অউটা কও তুমি। শরম পাইছে বেটা, আর মাতিস না। ফুয়া যুদি ভালা অয়, তুই যুদি মনো করস ঠিক আছে, তে তে আর মাতাউক্কা। আচ্ছা আম্মা, তে ছোট মিয়া চাচারে কই মাতাক বারাইতা। তুই যেখান বালা বুঝস, আমি জানি আমার ফুয়ায় বালাটাউ বুঝে সবসময়। ওই আম্মা, ইখানো বিয়া অইলে আসলে বালা অইবো, তাইও বালা থাকবো, কান্দাত থাকবো। অয়। সবসময় গিয়া দেখাশোনা করা যাইবো। ওটা। আম্মারও যখন বিয়া দেওয়াত মত আছে, তুমি এক কাম করো, তোমার আতো টেকা পয়সা থাকতে থাকতে নাসিমা আপারে বিয়া দিলাও। পয়সা আতো থাকতে থাকতে মানে তুমি কিতা কইতে চাও? টেকা পয়সা নাই নি কিতা তোমার কাছে? দুই দিন অইছে বিদেশ থাকি আইছো। টেকা পয়সা তো আছে, অইলে কিতা বেটা, কুনু সমস্যা নি? না, না। কছাইন না মানে। সমস্যা নাই। মানে, কইরা কিছু তুমি আছে না, কইরা তানোর মাল সামানার কুনু কিছু অভাব নাই। ও তো মাল সামান নিয়া থইতা। বুঝছি। ও কইরা কি বাজারো দে না নি, তানোর দোকান আছে, দোকান আমরা টাকা কতখান আছে না? অয়, অয়। ওরা এমনে টেকা পয়সা দি মাল সামানা না দিয়া, ও জাগা খান্তা দিলাইতাম তানোর নামে। ও সোনা মাই গো, যৌতুক দিয়া আমার ননদরে কিতা বিয়া দিতাম নি? আমার ননদ কিতা আপিল লেমলা নি? যৌতুক দিয়া বিয়া দিতাম? আহা, যৌতুক নায়, চাচায় তো কইরা মাল সামানা কিচ্ছু লাগতো নায়। তাইন চাইরা কি তানোর দোকানটা বড় করতা। তাইন চাইরা আমরা জাগা খান দিলাইলে তানোর দোকানটা বড় করবা। আর দোকান যদি বড় করইন, ব্যবসা বাণিজ্য বালা অইবো, আমার বইন কুতা সুখে থাকবো, ইটা যৌতুক হিসাবে নিরা এমনে। আচ্ছা রে বাবা, তোর যেখান বালা মনে অয়, ওখান কর। আর এখান কথা, সিয়ামর লগে মাততে নি, তারে জিকাইতে নি? আম্মা, সিয়ামরে কেনে জিকার করবে? হে কিতা দিবে? ওই কেন আছে? তুমি যদি নানি মত দিলা, তে আমি চাচারে ফাইনাল কথাবার্তা দিলাইতাম। ইখান তো আমার বইন কুতা সুখে থাকবো। তাইলে বিয়া শাদি দিলে 8-10 লাখ টেকা খরচ অইবো না? চাচায় চাইরা ঘরোয়া পরিবেশে কুনু রকম নিবাগি, আর ধুমধাম করিয়া বিয়া দেওয়ার দরকার নাই। তে আমার আর ইখানো কিতা করার আছে? আমার ফুয়ায় বালা বুঝে, আমি জানি বালাটাউ করবো। আচ্ছা, আম্মা, তো তুমি যদি মত দেও, আমি চাচারে ফাইনাল কথা দিলাই। আমার মত আছে, তুই যেখান বালা বুঝস বুঝিয়া তোর মতো তুই কর। বাকি দিলাইতে একবারে কান্দা ছাড়ি দে। আর আইতা করি কই। অনেক মায়ার মানুষ, অনেক মায়ার মানুষ অকল আছে। বাকি নিছে আর ফরমাইয়া আমার আগে দিয়া। অখন বাকি যদি দিলাম, ও না বাসুন না, বেজার। আর দিলাইতে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে রজব আলী? না ভাই। কিতা খবর, বালা আছো? বালাউ আছি। কইতে নাই। কার লগে ভাই মাতো? আর কার লগে মাততাম রে ভাই? আমার নসিবর লগে মাতি, নসিব যেন এক নসিব লইয়া আইছে। কেনে বা, কিতা অইছে? আমার লগর যে গাছপালা নাই গাঁওর মাঝে। ওই। আমার লগর কেউ আছে নি? না। কেউ নাই, আমার লগর বিচারি আচারি কেউ নাই। বেশর দেখ মারা গেছে, আর কমর দেখ বিদেশ। বিদেশ, ওই, ওই। কেউ হজো, কেউ লন্ডন, কেউ আমেরিকা। হ্যাঁ, ঠিক আছে। মাতরা মগা নৌ যে বাকি, দোকান এখান খুলছি নি, যেমন ইখানে সার্কেস কইছি আমি। আইয়া বাকি নিবা না নি, নিয়া আর খোঁজ খবর নাই রে ভাই। আর আইডুক না। বুঝছি। ও ভাই, আমার কত অইলো নিছো। অর্ধেক দে, আরো নে। আরো নে, ওই, ওই। কান্দা ভাই, না, ইটা মাত মাতিয়া লাভ নাই। কই যাইতে, রওনা অইছত কই? ও ভাই, রওনা অইছি তো আমি আপনার উদ্দেশ্যে। এক খবর পাইয়া আইলাম। ইখান কিতা হাছা নি? কুনখান বে হাছা নি আর কুনখান মিছা নি? কুনখান হাছা আর কুনখান মিছা আমি বুঝমু কিলাখান রে ভাই? আর খবর কিতা? খবরর নাম যদি তুই আমারে না কস না, তে অইবো। তুই নাম উল্লেখ কর কিতা? ও ভাই, শুনলাম ইমনর বইনর লগে তুমার ফুয়ার বিয়া বুলে ঠিক করছো, ইখান কিতা হাছা নি? খবর ঠিক আছে। হুনছো ঠিক আছে, কিন্তু বিয়ার ডেট এখনো পড়ছে না। বিয়ার ডেট পড়ছে না? ও ভাই, ওখান তো তুমি ক্যান্সেল দাও। কোনখান রে? ও বিয়ার ডেট। কিতা লাগি বে? সমস্যা কিতা? কিতা লাগি বিয়ার ডেট ক্যান্সেল দিতাম, কছাই? ও ভাই, ইতা মানুষ বালা নায়, ইতা সবটি বাটপার, ইতার লগে কিছু কইরো না। কিতা কইলি? ইতা সকলটি বাটপার। তোর লগে বাটপারি কিতা করছে রে? আমারে দেখিছাইন, একটা মিছাল দেছাইন। দেখিছাইন মিলে নি তোর কথা তার লগে মিলে নি? ও ভাই, ও ইমনরে আমি কইছিলাম, আমার লাগি একটা টর্চ লাইট আনতো। আনছে কিন্তু ঠিক করে ও ভাই। আচ্ছা, আচ্ছা। আইনা কিতা করছে জানো নি? ইগু দিলাইছে ও রইসরে, আমারে আর দিছে না। অখন আমি জিজ্ঞাসা করলাম, "আমার লাইট?" কয়, "কাস্টমার বুলে তার বেটা লেদার রইছে।" আমারে 18 বাটপারি মাত মাতের রে ও ভাই আমার লগে, বুঝছো নি? আচ্ছা, আচ্ছা, বুঝছি। ও টর্চ লাইট দিছে না, এর লাগি ইতা বাটপার অই গেছে, চুর বাটপার অই গেছে, না নি? এরে হুন রজব আলী। ভাই। তুই আমার সম্বন্ধে বালা রকম জানা আছে। বুড়ো অই গেছ। তোর গুরুও এক পাও আর ফারও এক পাও। অখন মরবে কি তখন মরবে, গ্যারান্টি নাই, 1 সেকেন্ডর ভরসা নাই। এখন ওইটা ধান্দা মান্দা ছাড়, মানুষর বিরুদ্ধে মাতা ইতা বাদ দে, বুঝছো? আর নাইলে জানোস তো। কিতা ভাই? কিতা জিকাই রে? ওয়ালা। জানোস তো, আমার ফুয়া কই থাকে? টাউনো থাকে। ওই। এমন মালিশ করা দিব নানি তোরে নানি। মালিশ? আর বালাইলে জুইত অইছি। ও ভাই, মালিশ? কিওর মালিশ ও ভাই? আমার শরীলো তো কুনু বিষ বেদনা নাই। আমি অখন যাইগি। যাইতে গি কেনে? মালিশর কথা হুনিলিছ। মালিশর কথা হুনিলিছ, এর লাগি লেগুর বাইটল কইলে যাইতে গি নানি? আমার ফুয়ায় তুমারে এমন এক দুনা দিব নানি, সব খাইছলত ঠিক অইযিবো। উসমানিয়াও তুমারে গস্ত নাই। ঢাকা মেডিকেল ফাটানি লাগবো নায়, মাদ্রাজ, মাদ্রাজ গিয়া ভর্তি অইতে অইবায়। হারামজাদা। ও ভাই, আমার মনে হয় ভুল অই গেছে রে, বুঝছো নি? মনে হয় কিতা? ও, না। ডাইরেক্ট কও বুলে, ভাইসাব, আমার ভুল অই গেছে। ও ভাইসাব, আমার ভুল অই গেছে। ইমন মানুষ হিসাবে বালা, তুমি কেসি করতা পারো, ইনো কুনু সমস্যা নাই। ভাইসাব, আমারে বিয়ার দাওয়াত দিও, আমি বাক্কা কতদিন আছে বিয়া খাইছি না, গিয়া খালি হুনে। ও ভাই, আমি তুমরার লাখান নায় রে ভাই। জি। বিয়া লাগলে তো অবশ্যই দাওয়াত দিমু, আমি পাড়া প্রতিবেশীরে থইয়া খাইলিমু। না, হিখান ঠিক আছে। আচ্ছা, ঠিক আছে, বিয়ার দাওয়াত দিমু। আচ্ছা, তো ভাই, যাই, এই, ভাই। আর কথা জিকাইতে মনে নাই। কিতা? তোর ফুয়া ইগো খবর কিতা? তোর ফুয়ার খবর কিতা? আমার ফুয়া? ওই। আমার ফুয়া কিতা কয় জানো নি ভাই? আমার ফুয়া ইটা কয় তো আমি বিয়া করতাম, নাইলে তারে বিয়া করাইতাম। সর্বনাশ। তে কাম করো। কিতা? বাপ পুত দিও গিয়া একলগে লাগাই দেও বিয়া, একলগে করিলাও বিয়া দুকান। তুমি রে ভাই, বুঝছো তো, আমার লগে কি জ্বালাতি করা, যাইরাম গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। খাইছলত বদলা, খাইছলত বদলা। এই মন, সিয়ামগুতার একটা ব্যবস্থা করস না। বিদেশ বাদেশ কুনুবায় যাও, অউ যে বাড়িত থাকিয়া কুনু কাম নাই, ডেং ডেং, বন্ধু বান্ধব আড্ডা। কে? ভাতিজা, আমি বেটা। চাচা, আইওকা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালাম, তুই আবার বিদা। ইয়া, ভাতিজা উঠিয়া গেলা নি? জি না, বউকা। আচ্ছা, বসো। বউকা ভাইসাব। কিতা কথা? না, না রে, আছি আলহামদুলিল্লাহ, ভালা আছি। ও বেটা, চাচা বাড়িত যাইতাম। বাড়ি খালি দেখো, তুমার চাচি বাড়িত নাই। গেছইন গি তান বাপর বাড়ি, বুঝছো? জি। ও কই বাড়িত যখন যাইতাম তে, যাওয়ার সময় ভাতিজার ওগুনটা দিয়া যাই। চাচা, বাড়িত লইয়া যাবো, আমি বাড়িত গিয়া আনবো নি। না, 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 কিতা লাগি? চাচা যখন আইছে তে দিয়া যাই কিন্তু, ন? ভাইসাব, বুঝলাম না, কিতা বেটা ইমন? মানে, বাড়িত গিয়া কিতা আনতে? বাড়ি। জাগার টেকা 5 লাখ। জাগার টেকা? কিতা জাগার টেকা? আল্লাহ মাবুদ, ভাবি বুঝছইন না নি কুন জাগা? অউ যে বাজারো আপনারা মার্কেট, মার্কেট যে রে বেটি, মার্কেটর কান্দার জাগা একটু না নি। ও, ওখান বেচার টেকা গো মাই। ও বেটা ইমন, তোর চাচা ইতা কিতা কইরা? আমি তো কিচ্ছু বুঝছি না। আম্মা, ইয়ে মানে। ইয়া, ভাবি বুঝছইন না নি বিষয় কিতা? আপনারা যে বাজারর জাগা এক টুকরা, ওখান ভাতিজায় বেচছইন আমার গেছে। বুঝছইন? অখন আজকে টেকা তুলছি কইতে ভাতিজারে 5 লাখ টেকা দিয়া যাইগি বাড়িত, আর বাকি টেকা রেজিস্টারি বাদে দিমু। ভাইসাব, ইতা কিতা হুনি? চাচা ইতা কিতা কইন? ছি ভাইসাব, জাগা বেচছো, অথচ আমরারে কইছো কিতা? কিতা বেটা ইমন, হে? অউ মিছা মাতিয়া জাগা ইখান বেচলে, আমরারে একটা বার হুনাইলে না, কিতার লাগি? আম্মা, এছাড়া আমার কুনু উপায় আছিল না, আম্মা। কিতা তুমার উপায় আছিল না? তুমি 3 বছর বিদেশ থাকি আইলা, কিতা করলা টেকা পয়সা? আর তুমি জাগা বেচিরায় কিতার লাগি মিছা মাতি? আমারে তো তুমি কইতে আছলা। ও ভাই, তে 3 বছর কিতা করলে? আচ্ছা, ইটা বিষয় না। এখন কিতার লাগি বেচলে, কিতা অইছে? ওটা, ইমন, চাচায় মনে কয় না জানিয়া তুমারে বেশে বোকা লাগাইলাম না কিতা রে ফুত? কিতা ঘটনা রে ফুত? চাচা, কিতা কইতাম চাচা? আমি বিদেশ খুব কষ্ট করি কিছু টেকা জোগাড় করছিলাম লিগেল অইবার লাগি। আচ্ছা, আচ্ছা, আচ্ছা। আম্মা বেমার আছলা, আম্মার অপারেশনর লাগি আমি টেকা পাঠাই দিছি দেশো। পরে আমি আর ভিসা লাগাইতাম পারছি না চাচা। পরবর্তীতে চাচা আমি ধরা খাইয়া দেশো আইছি। ইতা কিতা কস বেটা ইমন, হে? তুই তো ইবার তুমি ধরা খাইয়া আইছো বিপু। জি অয় চাচা, কারণ আমার তো যে টেকা পয়সা আছিল, ই টেকা পয়সা তো দেশো পাঠাই দিছিলাম। আমি আর একামা লাগাইতাম লাগাইতাম পারছি না। আম্মা। ওহো, তে তো জেলও খাটছো কিতা? কিছুদিন জেল খাটছি চাচা। ইতা কথা কইছি না, বাড়ি চিন্তা করবা। একবারে খালি আইছো দেখো, শূন্য আইছো, টেকা পয়সা কুন্তা নাই না? চাচা, আমি একবারে খালি আইছি। আম্মা, আমি একবারে খালি আইছি, আম্মা। আমি জানি সকলর চাহিদা থাকে, সকলর চাওয়া পাওয়া থাকে, সকলরে খুশি করা লাগে আমরা বিদেশি অকলে। আমারও ইচ্ছা আম্মা সকলরে দিতাম, কিন্তু কিলা দিতাম? আমি তো ধরা খাই গেছি, চাচা। ও বেটা, আমি তো তোর মা, আমি তো তোর কাছে টেকা পয়সা চাইছি না। আমার ফুয়া যে আইছে আমার বুকুত, ওটাও তো খুশি, কিন্তু আমার ফুয়া জেল খাটি আইছে, অত কাহিনী ঘটিয়া গেছে। বেমারও আছলো বালা দিছলে। কিন্তু আমি তো জানি, আমার ফুয়া আমি পাইছি যে, আমি তো অখানও শুকরিয়া। প্লিজ, ভাবি, আমারে আমার কথা মাততে দেও। ভাতিজার কথাটা হুনতে দেউক্কা, বুঝি আগে বিষয়টা কিতা। ওরে ভাতিজা, বাদ বাকি খুলিয়া ক রে পুত, কিলা কিতা অইলো? চাচা, ইখানো আর কিতা কইতাম চাচা? বাড়িত আইয়া দেখি সকলর কত ধরনর কত চাহিদা। আমি মিছা মাতিয়া কইছি, আমি সকলর লাগি সকলতা আনছি। কইছি কাস্টমসো রইছে ব্যাগ। আসলে আমি খালি হাতে গেছি। বুঝছি রে বাবা, বুঝছি। সকল নষ্টর মূল অইলাম রে পুত আমরা। আমরা যেবা যারা দেশো থাকি, আমরা অইলাম হকল নষ্ট। বুঝছো নি ভাবি বিষয়টা কিতা? আমরা ফুয়া ভাতিজা একগুরে যদি কুনু রকম মিডিল ইস্ট এক দেশো পাঠাই দিতাম পারি, ইগুরে ফোন দিতে দিতে ইগু জ্বালা উলা ছুটাই দিই আমরা। আমারে অতা দিলাও, সেন্ট দিলাইও, অতা দিলাইও, মোবাইল দিলাইও, টেলিফোন, ল্যাপটপ, রাজাই, কমলি, কত জাতর চাহিদা ভাবি আমরা। এখন এই ফুয়া কুন অবস্থায় আছে বিদেশ? কাম কাজ করে না করে না, খাইরো না খাইরো না, না পুলিশর গেছে ধরা খাইছে, ইখান আমরা একবারতা মাথাত নাই। অউ যে ফুয়াটায় জাগাখান বেচলো বা, দুঃখে কষ্টে তো বেচছে, ফ্যামিলির চাহিদা মিটাইতে গিয়া বেচছে। কষ্ট লাগলো রে পুত তোর কথা। কিতা কও চাচা, ও ভালো। ও বেটা ইমন, তুই বালা কেউরে কইলে না, আমি তো তোর মা, আমারে তো তুই একটা বার হুনাইতে আছলে না নি। আমারে তো তুমি কিছু জানাইতে পারতায়, তুমি আমারে কিচ্ছু জানাইলায় না। আসলে কারে কিতা কইতাম, আমরা প্রবাসী অকল, প্রবাসী অকলে চাই জীবন দিয়া, শরীলর রক্ত মাংস পানি করিয়া, কাম করিয়া, পরিবারর মুখো হাসি ফুটাইতাম। ইখান ঠিক কথা কইছো। চাচা, আমি আপনার গেছে জাগাখান বেচছি চাচা, সকলর চাহিদা মিটাইতাম। আমি আইজকেও ঢাকাত গেলাম, ঢাকাত গিয়া তারার লাগি সকলতা কিনিয়া আনলাম রে চাচা। ইয়াল্লা, কাইন্দো না তো। মন ভাঙ্গিয়া পড়লো না বেটা। একটা মিস্টেক অই গেছে, একটা অ্যাক্সিডেন্ট ঘটি গেছে, ধরা খাই গেছে। আল্লায় ইখান আরো বালা কুনতা তুমার লাগি সামনে দি রাখছে। চাচায় রে পুত, প্রবাসী অকলর দুঃখ বুঝি রে পুত। প্রবাসী অইলাম তাতে কিতা অইলো বেটা? প্রবাসী অকলে জীবন দিয়াও চেষ্টা করে ফ্যামিলির মানুষরে খুশি রাখতো, ফ্যামিলির মানুষ সুখ চাচা, শান্তিতে বিশ্বাস করো, অউ যে খালি আইছি, আমার মনটা খুব খারাপ আছিল চাচা। ভাই বইনর লাগি কিচ্ছু আনতাম পারছি না, তারা যে জিকার করছে চাচা, আমার ভিতরটা ফাটি গেছে। অউ চাইছি চাচা, জাগাখান বেচিয়া ভাই বইন সকলর চাহিদা মিটাইতাম চাচা, আর কিচ্ছু না। ভাইসাব, আমার কিছু লাগতো নায় ভাইসাব, আপনে আমারে মাফ করি দিলাউক্কা, আমি ভুল করি দিছি ভাইসাব। ভাইসাব, আমারও কিচ্ছু লাগতো না, আমারেও মাফ করি দিলাউক্কা। আরে, আমার কিছু লাগতো না, তুমি আমারে মাফ করি দিলাও। আর আমরা সবর খুশির লাগি তুমি অত কষ্ট করছো, কত কষ্ট করিয়া তুমি বিদেশ আছলায়, 3টা বছর কত কষ্ট করছো, তুমি আমরারে মাফ করি দিলাও, আমারেও তুমি মাফ করি দিলাও, আমি না বুঝিয়া তুমারে কত কিচ্ছু কইছি। ওই রে পুত, তারারে মাফ করি দিলা, তারা না বুঝি অনেক কিছু কইছে। আর আসলে আমরাও বুঝি না যে প্রবাসী থাকে, তারা কত কষ্ট করে কিলা চলে। আর আমার ফুয়ায় অত কষ্ট করছে, আমি মা অইয়াও বুঝছি না। আর তারা তো তোর ছোট ভাই বইন, আর বেটিরেও কিতা কইতে, মাফ করি দিলা রে বাবা, মনো কিচ্ছু নিস না। আম্মা, আমি কেউর উপরে রাগ না, আসলে আমারও ভুল অইছে, আমি তুমরারে না জানাইয়া জাগা বেচছি, আমারে তুমরা মাফ করি দেও। অইছে রে বাবা, অনেক সময় ধরি তো মাফ চাওয়া চাওয়ি কররায় বাবা, একে অইন্যর গেছে মাফ চাইরা, অইন্য একর গেছে মাফ চাইরা। অখন কিতা করতায় অউ সিদ্ধান্ত আমারে দেও। জাগা অখান বেচতায় না বেচতায় না, টেকা অউ নিতায় না নিতায় না, অখান কও। ভাইসাব, আমার ফুয়ার জাগা ইখান বেচা লাগতো না, আমরার কিচ্ছু লাগতো না। আমার ফুয়া যে বাঁচিয়া আছে, বালা আছে, ওটাও আমি কোটি কোটি শুকরিয়া। আর কিতা কইতাম ভাইসাব, লাগতো না রে বাবা, টেকার দরকার নাই, জাগারও দরকার নাই। বাপ, ওই কথা কইয়া ফোকাস। সামনে ফুরির বিয়া গাইতা, আর কয়টা দিন টেকা পয়সা লাগতো। ও না, এক কাম করো। তুমি টেকা অউ লও রে বাবা। জাগা উগা অখন বেচার দরকার নাই, আর বেচা লাগতো না, চাচারে রেজিস্টার দিও না। বুঝছো? চাচা, টেকা বিনা আমি ইলা নিমু কিলা চাচা? আমার টেকা লাগতো না চাচা। ও মাত মাতলায় নি রে বাবা, কও চাই। 2 দিন বাদে বেটা তুমি অইতায় আমার পুতরা। আর টেকা এগুলো নিমু কিলা, আমার কথা আছে। হুনো, তুমি দরকার অইলে চাচার গেছে আওলাদ হিসাবে করো। তুমি বিদেশ উদেশ গিয়া আর চাচার বিল পরিশোধ করবায় না আস্তে আস্তে। চাচার এটাই দেওয়া লাগতো না। তাইলে চাচা, আপনে কথা দিতে অইবো চাচা। আমি বিদেশ গিয়া টেকা এগুন বেক করলে টেকা এগুন আপনে নিবা। আমি আওলাদ হিসাবে নিমু। আচ্ছা, আওলাদ হিসাবে নিবায়। চাচা, এত কই যাও তুমি আওলাদ হিসাবে নিবায়। ও বেটা, তোর চাচা তো বালা কথাউ কইছইন, হে, আওলাদ হিসাবে নিস না নিয়া, তুই মার দোয়া আছে না নি, তোর চাচার দোয়া আছে, তুই আমরার লাগি অত বড় ত্যাগ স্বীকার করছস, আমরার কিচ্ছু লাগতো না। তুই রুজি করবে করিয়া ঋণ শোধ করবে, তোর বইনর বিয়া ধুমধাম করি দিবে। আর কিতা লাগে ক চাই? ওই, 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 বাবা, কত সুন্দর কথা কইছ। ফুয়ায় বালা সংসারর দরকারে বালা নিব। চিন্তা তো কত, বইনর বিয়া লাগাইছে, তাও আমার ফুয়ার লগে বিয়া। আর ই বিয়া করিবার শুরু করিল ভাই, কউক্কা চাই। লাগলে টেকা আরো 5 লাখ দিব রে বাবা। এর বাদেও আমার ফুয়ার বিয়া ধুমধাম করি গাও। আলহামদুলিল্লাহ।